హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనం వేదస్తుతి రెండవ భాగం గురించి చెప్పుకుంటున్నాము. హరే కృష్ణ. ఫస్ట్ మంగళాచరణ చేసుకుని తర్వాత స్టార్ట్ చేస్తాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశితారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. వేదస్తుతి. ఈ వేదస్తుతి అనే ఈ అధ్యాయంలో రెండవ శ్లోకం చర్చించుకుంటున్నాం మనం. మొదటి శ్లోకంలో ప్రశ్న, పరీక్షణ్ మహారాజు ప్రశ్న వేశారు. పరీక్షణ్ మహారాజు గారు ఆయన సుఖదేవ గోస్వామిని అడుగుతున్నారు. ఏమని అడుగుతున్నారు? బ్రహ్మణ్య నిర్దేశ్యే నిర్గుణే గుణ వృత్తుతః అని చెప్పనని అడిగారు. కథంచంతి శృతయః సాక్షాత్ సదస తత్పరః. అంటే ఓ సుఖదేవ గోస్వామి, నిర్దేశింపబడని బ్రహ్మతత్వం వేదాల ద్వారా ఎలా ప్రతిపాదింపబడుతుంది? ఆ బ్రహ్మతత్వం ఎలా ప్రతిపాదింపబడుతుంది వేదాల ద్వారా అనేది చెప్పమని చెప్పనని అడిగారనమాట ప్రశ్న. ఆ బ్రహ్మతత్వం ఎటువంటి రూపం గుణాలు కలిగి ఉంటుంది? బ్రహ్మతత్వానికి రూపం గుణాలు ఏవి కూడా ఉండవు. గుణం రూపం కలిగిన శృతులు ఎలా ప్రతిపాదింపబడుతున్నాయి? ఆ గుణం రూపం అవి శృతుల ద్వారా ప్రతిపాదింపబడతాయి. అలాంటి శృతులు ఆ బ్రహ్మతత్వం గురించి ఎలా చెప్తున్నాయి? అవి శృతుల రూపాన్ని నిర్దేశిస్తాయి అని అడిగితే ఎట్లా నిర్దేశిస్తాయి అని చెప్పనని సుఖదేవ గోస్వామిని అడుగుతున్నారనమాట. అడుగుతూ ఉంటే
బుద్ధి ఇంద్రియ మన ప్రాణాన్ జనానాం సృజత్ అసృజత్ ప్రభు మాత్రార్థం చ భవార్థం చ ఆత్మనే కల్పనాయ చ. జనాన అసృజ ప్రభు అంటే జీవులకు ప్రభు అయినటువంటి ఆ భగవంతుడు మనందరికీ కూడా పరమేశ్వరుడు. ఆయన భగవంతుడు, కృష్ణ భగవానుడు. ఈశ్వర పరమ కృష్ణ అని చెప్పుకుంటాం కదా, బ్రహ్మదేవుడు సృష్టించారు కదా. ఆ ఈశ్వరుడు ప్రకృతిని నియంత్రించేవాడు. ఈయన ప్రకృతిని నియంత్రించేవాడు. జీవులకి ఆ భగవంతుడు బుద్ధి, మనస్సు, ఇంద్రియాలు ఇవన్నీ ఇచ్చారు, సృష్టించారు అన్నమాట. ఇవన్నీ ఇచ్చి ఒక జీవుణ్ణి ఆ సృష్టించి ఎక్కడికి వెళ్తున్నావు నువ్వు అంటే, ఈరోజు ఆయన ఏం చెప్తున్నారు? సుఖదేవ గోస్వామి మనసు ఇచ్చారు, బుద్ధి ఇచ్చాడు, ఇంద్రియాలు ఇచ్చాడు, భగవంతుడు సృష్టించాడు జీవుణ్ణి అని చెప్తున్నారు. ప్రశ్న ఏంటి? బ్రహ్మతత్వం ఎలా నిర్దేశింపబడుతుంది వేదాల ద్వారా అని చెప్పినని అడిగారు ఆయన. అడిగితే ఈయన సమాధానం ఏంటి? జీవులకి ఇంద్రియాలు ఇచ్చాడు, మనసు ఇచ్చారు, బుద్ధి ఇచ్చారు అని చెప్పనని సమాధానం చెప్పారు సుఖదేవ గోస్వామి. ఇది ఎట్లా ఉంది అంటే, ఎక్కడికి వెళ్తున్నావు అని అడిగితే నేను పెరుగన్నం తింటున్నాను అని సమాధానం చెప్పారట. అట్లా ఉంది ఇది. ఈ సమాధానము మాత్రార్థంచ కర్మఫలాలు భోగించడం కోసం, కర్మఫలాల్ని భోగించడం కోసంగా ఇవన్నీ ఇంద్రియాలు, మనసు, బుద్ధి ఇవ్వటం జరిగింది. భవార్థంచ కర్మలు కొనసాగించటం కోసం. ఆత్మన కల్పనాయచ పరతత్వం బ్రహ్మరూపం కానీ పరమాత్మ రూపంలో కానీ భగవాన్ రూపంలో కానీ పొందటం కోసం. అంటే జ్ఞాన అష్టాంగ యోగము, జ్ఞాన యోగము, అష్టాంగ యోగము, భక్తి యోగము, ఈ యోగాల ద్వారా మనము అవి ఆ సాధన చేస్తూ, ఆ చేయవలసింది చేస్తూ మనం భగవంతుడిని ఈ ఇంద్రియాల ద్వారా, ఇంద్రియాలు లేకపోతే చేయలేం కదా. జ్ఞాన యోగం చేయలేము, అష్టాంగ యోగం చేయలేము, భక్తి యోగం చేయలేము. ఇంద్రియాలన్నీ ఉండాల్సిందే, ఇంద్రియాలతోనే చేయాలి. కాబట్టి ఈ ఇంద్రియాలన్నీ కూడా సృష్టించారనమాట భగవంతుడు. పరీక్షిత్ అడిగిన ప్రశ్న, వేదాలు బ్రహ్మతత్వాన్ని ఎలా ప్రతిపాదిస్తాయి, ఏ విధంగా ప్రతిపాదిస్తాయి బ్రహ్మతత్వాన్ని అని చెప్పినని పరీక్షిత్ మహారాజు అడిగారు. ఈయన సమాధానమేమో భగవంతుడు ఇంద్రియాలు, మనసు, బుద్ధి ఇవన్నీ ఇచ్చారు, బ్రహ్మతత్వాన్ని ప్రతిపాదించడం కోసంగా ఇవన్నీ ఇచ్చారని చెప్పనని ఆయన చెప్తున్నారు. సుఖదేవ గోస్వామి సృష్టించారు అని. ఇది సరైన సమాధానం కాదు. ఏంటిది? ఎలా అర్థం చేసుకోవాలి దీన్ని? శాస్త్రాలు చేసిన వాడు గొప్ప భక్తుడు ఈయన, చాలా గొప్పవాడు, విద్వాంసుడు ఈయన, చాలా జ్ఞాని అని చెప్పినని సుఖదేవ గోస్వామిని తీసుకొచ్చి ఆయన్ని ఆ వ్యాసపీఠం మీద కూర్చోబెట్టారు. ఆయన్ని కూర్చోబెట్టి ప్రశ్నలు అడుగుతున్నారు పరీక్షిత్ మహారాజు. వ్యాసుడు, నారదుడు వీళ్ళందరూ గొప్పవాళ్ళు, చాలా మంది ఉన్నారు ఈయన కన్నా ముందున్నటువంటి వాళ్ళు. ఈయన చిన్నవాడు వాళ్ళకన్నా కూడా, వయసులో కూడా. అయినా కూడా ఈయన్ని తీసుకొచ్చి కూర్చోబెట్టి ఎందుకు అడుగుతున్నారు ప్రశ్నలు? గొప్ప భాగవతుడని చెప్పి, విద్వాంసుడని ఉన్నాడని చెప్పినని ఎందుకు సుఖదేవుణ్ణి వ్యాసపీఠం పైన కూర్చోబెట్టారు? భాగవత రసాన్ని ఆస్వాదిస్తున్నారు వాళ్ళు. ఎందుకు ఇట్లా కూర్చోబెట్టారు? ఈయనేమో సమాధానాలు ఇట్లా చెప్తున్నారు. పరోక్షవాదాన్ ఋషయ, పరోక్షం మమ చాప్రియ, పరోక్షంగా చెప్తున్నారు ఆయన సమాధానాలు. ఆయన భగవంతుడికి కూడా పరోక్షవాదాన్ ఋషయ, ఋషులందరూ కూడా పరోక్షంగానే చెప్తారట.
అదే భగవంతుడికి కూడా ఇష్టంట. ఆ పరోక్షం మమచా ప్రియ, నాకు కూడా ఎంతో ఇష్టమైంది ఆ విధంగా చెప్తే సమాధానం అని చెప్పి భగవంతుడు చెప్తున్నారనమాట. గొప్ప గొప్ప విజ్ఞానం కలిగిన వాళ్ళు పరోక్షంగానే సమాధానం చెప్తారు, డైరెక్ట్గా చెప్పరు. వాళ్ళు వాళ్ళు పరోక్షంగా ఇండైరెక్ట్గా చెప్తారనమాట. పరోక్షం మమచా ప్రియ, నాకు పరోక్షమే ప్రియం. సుఖదేవ గోస్వామి పరోక్షంగా చెప్పిన సమాధానం. సూటిగా ప్రశ్న అడిగితే వ్యంగ్యంగా సమాధానం చెప్పారు. ఇంద్రియాలు సృష్టించడం కోసంగా ఇంద్రియాలు సృష్టించబోయి ఉంటే గనక మనకి ఇంద్రియ విషయాలపైన అవగాహన ఉండదు. అదేవిధంగా ఈ జీవాత్మకి బ్రహ్మతత్వం అవగాహనే ఉండదు. ఆ ఇంద్రియాలు సృష్టిస్తేనే బ్రహ్మతత్వం అవగాహనకు వస్తుంది జీవాత్మకు కూడా. ఇంద్రియాల ద్వారానే తెలుసుకోగలుగుతాడు. కాబట్టి ఆయన ఏం చెప్పారంటే, భగవంతుడు ఇంద్రియాలు, మనస్సు, బుద్ధి అవి ఇచ్చారు అని చెప్పారు. ఆయన అడిగిన దానికి సమాధానం ఇది చెప్పారనమాట. అది ఎట్లాగో ఇంద్రియాల ద్వారా అంటే శబ్దం ద్వారా కూడా ఉంది, అది వ్యక్తీకరింపబడదు. శబ్దం ద్వారా కూడా వ్యక్తీకరింపబడదు. బ్రహ్మతత్వం అవగాహన ఉండదు. భగవంతుడు బుద్ధి ఇంద్రియాలు సృష్టించాడు అని చెప్పారు. ఏ విధంగానైతే ఇంద్రియాలు సృష్టించకపోయి ఉంటే ఇంద్రియాలపై అవగాహన ఉండదో, అదేవిధంగా వేదాల శబ్దాల ద్వారా బ్రహ్మతత్వం తెలియజేయబడదు. ఇంద్రియాలు భగవంతుడు సృష్టించకపోతే అది ఆ ఇంద్రియాలపైన అవగాహన కలగదు. అట్లాగే అదేవిధంగా వేదాల శబ్దం, వేదం అనేది శబ్దం ద్వారా వేదాల ఇది అన్నమాట నిర్దేశింపబడతాయి. ఆ శబ్దం ద్వారా బ్రహ్మతత్వం అనేది తెలియజేయబడదు. అలా సృష్టించబడకపోతే వేదాలు కూడా బ్రహ్మతత్వాన్ని సృజింపలేవు అని చెప్తున్నారు. జీవత్వం కేవలం చిన్న కణం, అంటే అవిద్యతో ఆవృతమైంది. కర్మని భోగించటం కోసం, అంటే ఈ అవిద్యతో ఆవృతమైనటువంటి జీవాత్మ కర్మలన్నింటినీ భోగించడం కోసంగా మనకేం చేశారు? ఇంద్రియాలు ఇచ్చారు. పంచ జ్ఞానేంద్రియాలు ఇచ్చారు, పంచ కర్మేంద్రియాలు ఇచ్చారు. ఈ జ్ఞానేంద్రియాలకి పంచ తన్మాత్రలు, తర్వాత ఇంద్రియ గ్రాహ్యాలు. ఇంద్రియ గ్రాహ్యాలు ఏంటి? రూపము, రసము, గంధము, శబ్దము, స్పర్శ, 5 కూడా ఇంద్రియ గ్రాహ్యాలు ఇచ్చారు, ఉన్నాయి మనకి. రూపరస గంధ శబ్ద స్పర్శలు తెలిసేవి కాదు ఇవి. జీవాత్మ రూపరసగంధ శబ్ద స్పర్శలు తెలిసేవి కాదు, వివరణే ఉండదు. అవి తెలియకపోతే వివరణ ఉండదు మనకి. ఎట్లాగంటే ఏది విధంగా జీవాత్మక బ్రహ్మతత్వం కూడా శబ్దం ద్వారా వ్యక్తీకరించబడదు. ఆ విధంగా వివరణ ఏ విధంగా అయితే ఉండదో ఆ విధంగానే మనకి బ్రహ్మతత్వం కూడా శబ్దాల ద్వారా వ్యక్తీకరించబడదు అని చెప్తున్నారనమాట. ఇంద్రియాలు సృష్టించకపోతే ఇంద్రియ విషయాలు వ్యక్తం కావు, వ్యక్తపరచబడవు. ఇంద్రియ విషయాలు, ఇంద్రియాలు లేవనుకోండి, నాలుక లేదు, రుచి తెలుస్తుందా? తెలియదు కదా. ముక్కు లేదు, వాసన తెలియదు. కళ్ళు లేవు, ఎక్కడ మనకేమి కనిపించదు. చెవులు లేవు, వినిపించదు. అదే చెప్తున్నారు. ఉదాహరణకు ఒక వ్యక్తి పుట్టుగుడ్డి, పుట్టు చెవుడు, అతను కనుక్కోగలడా? ఏ వస్తువు ఏ రూపంలో ఉన్నది అన్నది అనుకోలేడు పుట్టుగుడ్డివాడు. అసలు శబ్దమే వినిపించినప్పుడు అది ఆ శబ్దాన్ని గురించి అతనికి అవగాహనే ఉండదు, శబ్దం గురించి కదా. ఈ రూపాల్లో రకరకాల రూపాలు ఉంటాయి. ఇప్పుడు రూపం అంటే చాలా రూపాలు ఉంటాయి, చాలా రకాల రూపాలు ఉంటాయి. ఒక్కొక్క వస్తువుకి ఒక్కొక్క రూపం ఉంటుంది. అట్లాగే రుచి, షడ్రుచులు ఉంటాయి. షడ్రుచుల్లో కూడా ఇంకా కొన్ని రుచులు ఉంటాయి. ఇప్పుడు తీపి అనేటప్పటికీ తేనె ఒక రకం తీపి ఉంటుంది, పంచదార ఒక రూపం తీపి ఉంటుంది, మామిడి పండు ఇంకో రకం తీపి ఉంటుంది. తీపిలో కూడా మళ్ళీ చాలా రకాల తీపులు ఉంటాయి.
అట్లాగే శబ్దం, స్పర్శ, గంధం, వాసన. వాసనలో కూడా ఒక్కొక్క ఫ్లేవర్ ఒక్కొక్క రకం వాసన వస్తూ ఉంటుంది. రకరకాల వాసనలు వస్తూ ఉంటాయి. ఇవన్నీ కూడా సృష్టించింది ఎవరు? భగవంతుడు. జీవాత్మ రకరకాల విషయాల శక్తిని ఆహ్లాదిస్తూ ఉంటాడు. జీవాత్మ అన్ని విషయాల్ని కూడా ఆ విషయాల మీద ఆసక్తితో వాటినన్నింటినీ కూడా ఎంజాయ్ చేస్తూ ఉంటాడట, ఆహ్లాదిస్తూ ఉంటాడు జీవాత్మ. శుద్ధ జీవాత్మకి ఇవన్నీ ఉండవు. శుద్ధ జీవాత్మ ఆ విషయాన్నే వంకరగా చెప్తున్నారు అనమాట సుఖదేవ్ గోస్వామి. ఏ విధంగా అయితే ఇంద్రియాలు సృష్టించకపోతే ఇంద్రియ విషయాలు అనిర్దేశం అవుతాయో, నిర్దేశం కావు ఆ ఇంద్రియ విషయాలు. అదేవిధంగా బ్రహ్మతత్వం అనేది శబ్దాల ద్వారా వ్యక్తీకరించబడదు, శబ్దం ద్వారా వ్యక్తీకరించబడదు. జీవాత్మకు ఒక కణం అనమాట అది. ముక్కలు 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 చేయంగా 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 లాస్ట్కి ఇంక అసలు అది కట్ చేయలేని పరిస్థితి అనమాట. అంత చిన్న, చాలా అంత చిన్న కణం అనమాట. మన జుట్టులో లాస్ట్లో టిప్లో 10,000 వంతు ఉంటుంది అది జీవాత్మ. అంత చిన్న కణం. ఆ చిన్న కణము, ఆ చిన్న కణాన్ని భగవంతుడు ఏం చేశారు? భగవంతుడి కృప వలన మొత్తం కూడా ఇంద్రియాలు ఇవన్నీ కూడా ఏర్పడ్డాయి జీవాత్మకి. ఇంద్రియాలు అవన్నీ కూడా ఇచ్చారు. కర్మను భోగించు, చక్కగా టేస్ట్గా అన్నీ తిను, అన్నీ ఎంజాయ్ చేయి, చూడు, అన్నీ విను, అన్ని ఇంద్రియాలన్నీ ఇచ్చారు. భోగించిపో, హ్యాపీగా ఎంజాయ్ చేయన్నారు. లేదు, నువ్వు భోగించడం ఇష్టం లేదా? చక్కగా భక్తి చేసుకుని అన్నింటినీ భక్తికి వాడు. భక్తి చేయటానికి వాడి నువ్వు నా దగ్గరికి చేరుకో. రెండు ఇచ్చారనమాట ఆప్షన్స్. ఆ రెండిట్లో ఏది చూస్ చేసుకోవాలన్నది మన మన మీదే ఉండేది. అదే ఎట్లా భగవంతుడి కరుణ తెలుసుకోవాలి ఈ విషయంలో. అన్నీ భగవంతుడివా అన్నది తెలుసుకోవాలి. అది ఇది నాది, నా నోరు, నేను తింటాను, నాకు ఇష్టమైనవన్నీ తింటాను నేను అనుకోకూడదు. ఇన్నాళ్ళకి ఇచ్చింది ఎవరు? భగవంతుడు. ఆ భగవంతుడి ప్రసాదం మాత్రమే భుజించాలి. కళ్ళు భగవంతుడి రూపాన్ని దర్శనం చేసుకోవాలి, భగవంతుడి కథలు చదువుకోవాలి, భాగవతం చదువుకోవాలి, వినాలి, చెవులు వినాలి. భగవంతుడి తులసి, ఆ భగవంతుడి పాదాల దగ్గర ఉన్న తులసి వాసన చూడాలి. ఈ విధంగా మనకి అవన్నీ కూడా భగవంతుడు ఇచ్చాడు కాబట్టి భగవంతుడి కోసమే వినియోగించాలి అన్నది మనం తెలుసుకోవాలన్నమాట. లేకపోతే బద్ధజీవిగా ఉండిపోతాం మనం. ఇక్కడే జన్మలు పొందుతూ ఆ వాసనలన్నిటికీ బద్దులం అయిపోయి ఇక్కడే మళ్ళీ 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 జన్మలు తీసుకుంటూ ఉంటాం అన్నమాట. దాసభూతో హరేహే. దీని యొక్క పని ఏమిటి అంటే, మన జీవాత్మ యొక్క పని ఏంటి? భగవంతుడి నిత్య సేవకుడు. ఎప్పుడు కూడా భగవంతుడు సేవ చేయాలి అనేది జీవాత్మ పని. కానీ ఇక్కడ ఉండిపోయింది, మట్టితో తయారైన ఈ దేహంలోకి ప్రవేశించింది. ప్రవేశించిన తర్వాత మనసు బుద్ధితో తెలుసుకోలేవు. మనసు బుద్ధితో దాన్ని అదేం చేసింది, దాని గుణాలన్నీ కూడా ఆవృతం అయిపోయినాయి. అంతా నాది, నేను అనుకోవడం మొదలు పెట్టేసింది. నీ దగ్గర ఏముంది? ఏమీ లేదు. మనసు బుద్ధి 3 గుణాలతో తయారైంది. మట్టితో తయారైనటువంటి ఈ దేహంలో ప్రవేశించింది జీవాత్మ. ఆ జీవాత్మ ప్రవేశించిన తర్వాత ఆయనకి కారణం ఎవరు లేదు, ఎవరు కాదు. ఆయనకి కరణాలు ఎవరు ఇవ్వలా. అంటే చేతులు కాళ్ళు ఎవరు ఇవ్వలా. ఎవరికి? భగవంతుడికి. ఈ జీవాత్మ ఆత్మ మాత్రం మనం చేసిన కర్మల్ని బట్టి మనకి దేహంలో ప్రవేశిస్తుంది. మనం చదువుకున్నాం కదా భగవద్గీతలో, భాగవతంలో, అన్ని చోట్ల కూడా చెప్తున్నారు మనకి. మనం చేసిన కర్మను బట్టి మనకి దేహం వస్తుంది. కానీ భగవంతుడు అనాది, ఎప్పటి నుంచో ఉన్నారు. ఆయనకి ఎవ్వరు కూడా ఈ చేతులు కాళ్ళు ఇవన్నీ కూడా రూపం ఇవ్వలే ఆయనకి.
వేదాలే చెప్తున్నాయి. ఏం చెప్తున్నాయి మనకి? మనకి మాత్రం మామూలుగా కనిపిస్తారు ఆయన. మన ఈ మాంస నేత్రాలకి ఆ భగవంతుడు మామూలుగా ఆ పద్మనయనాలని, ఆ బురదలో పుట్టిన పద్మంలో కమలం రేకు అలా ఉంటాయి కళ్ళు అని మన బాహ్య రూపాన్ని చూస్తున్నాం మనం భగవంతుడిది. భగవతత్వం మన అవగాహనకి పరమైంది. మనం అవగాహనకి రాలేము, అంటే దాన్ని పట్టుకోలేము మనం. అది ఆలోచన, థింకింగ్ అనేది మనకి రాదు, దాన్ని పట్టుకోలేము మనం. మనకి పరమైందనమాట. అదేంటి? అది మనకి ఎట్లా లభిస్తుంది అంటే భగవంతుడి కృప ద్వారా వ్యక్తమవుతుంది. అది గురు కృప ద్వారా వ్యక్తమవుతుంది. అహైతుక కృప. ఫస్ట్ ఒక గురువు కృప ద్వారా మనకి ఒక గురువు చూపిస్తాడు మనకి భగవంతుడిని. ఎట్లా? శాస్త్రాల ద్వారా చూపిస్తాడు గురువు. భగవంతుడు అంటే ఇలా ఉంటారు. తస్య కారణం కరణం న విద్యతే మహీయం మహిమానంచ పరం బ్రహ్మేతి సిద్ధితం వేద్యస్యనుగ్రహితం మే సంప్రశ్నే వివృతం హృది. మత్స్య భగవానుడు మత్స్యావతారంలో సత్యవ్రత మహారాజుకు చెప్పారు. ఏం చెప్తున్నారు? మహారాజా, అది నా యొక్క మహిమ, నా అనుగ్రహము, నా అనుగ్రహం మూలంగానే ఇదంతా జరుగుతున్నది అని చెప్పి సత్యవ్రత మహారాజుతో చెప్పారట. వేద్యస్య అనుగ్రహితం మే, ఎవరైతే నా అనుగ్రహం పొందుతారో వారు తెలుసుకుంటారు బ్రహ్మతత్వం గురించి. బ్రహ్మతత్వం అంటే ఏంటి అన్నది ఎవరైతే భగవంతుడి కృపను పొందుతారో, అనుగ్రహాన్ని పొందుతారో వాళ్ళకి మాత్రమే విదితమవుతుంది. ఆ కృప వల్లనే విదితమవుతుంది, కానీ శబ్దం ద్వారా తెలుసుకోలేము అని చెప్పినని చెప్తున్నారు. ఈ విధంగా అర్థం చేసుకోవచ్చు. ఏంటి? శబ్దోన యత్ర పురుకారకః వాన్ క్రియార్థో మాయా పరైత్యభిముఖే చ విలజ్జమాన. బ్రహ్మతత్వం వేదాల ద్వారా వివరింపబడదు అని చెప్తున్నారు. నన్ను వేదం ద్వారానే తెలుసుకోవాలి అని భగవంతుడు చెప్తున్నారు. మళ్ళీ వివరింపబడదు అని కూడా చెప్తున్నారు. వేదం ద్వారానే భగవంతుడిని తెలుసుకుంటాం అని కూడా చెప్తున్నారు. ఏంటిది? శృతుల్లో కూడా రెండు, దానికి కూడా వ్యత్యాసం చెప్తున్నారు. శృతుల్లో కూడా, వేదాల్లో కూడా రెండు రకాలు ఉంటాయట. అవేంటంటే ప్రాకృత శృతులు, అప్రాకృత శృతులు. ప్రాకృత శృతులు, అప్రాకృత శృతులు అంటే బుద్ధి ఇంద్రియాలు రెండు రెండు రకాలు ఉంటాయి. ప్రాకృత అప్రాకృతాలు. ప్రాకృత శృతులు అంటే బ్రహ్మతత్వాన్ని, భగవతత్వాన్ని వివరించలేవు ఇవి. అప్రాకృతం అంటే దేహం కలిగిన వారికి వివరించలేవు. బుద్ధి అంటే అప్రాకృత దేహం అంటే భక్తి చేసి, ఇది కూడా రెండు రకాల అప్రాకృత శృతులు. ఇదేంటంటే భక్తి చేసి సిద్ధి స్థితిని పొందిన భక్తులు, ఇంద్రియాల అప్రాకృతం అయినవి. కాబట్టి అప్రాకృతం అయినందున వలన భగవంతుణ్ణి తెలుసుకోగలుగుతున్నాము. ఇంద్రియాల అప్రాకృతాలు కాబట్టి మనము భగవంతుడిని తెలుసుకోగలుగుతాయి ఇంద్రియాలు అని చెప్పినని. అంటే సిద్ధి స్థితి అంటే శుద్ధ భక్తులు, శుద్ధ భక్తుల స్థితికి, శుద్ధ స్థితికి వచ్చినప్పుడు వాళ్ళు తెలుసుకోగలుగుతారట. ఆ ఇంద్రియాలను ఉపయోగించే తెలుసుకోగలుగుతారు వాళ్ళు భక్తి చేయటం ద్వారా భగవంతుడిని గురించి, బ్రహ్మస్థితి గురించి. పుండలీక నయనం, కమల నయనాలు కలిగిన వాడు, మేఘం లాంటి ఛాయ కలిగిన వాడు, కమల నయనాలు కలిగిన వాడు అని మనం వింటూ ఉంటాం భగవంతుడి గురించి. అప్రాకృత గుణాలు వివరిస్తూ ఉంటుంది. కళ్ళు అంటే భౌతికమైన పుష్పగంధం, పుష్పం దగ్గర మనం భౌతికమైనటువంటిది ఆ పుష్పం. అంటే మనవి మనవి అప్రాకృతాలు, మనకి ఇవి ప్రాకృతమైనటివి కళ్ళు కాబట్టి భౌతికమైనటువంటివి మనవి చర్మచక్షువులు. కాబట్టి మనము
ఆ భౌతికమైన దాంతోనే మనం భగవంతుడిని పోల్చగలుగుతాం. భౌతికానికి పరమైన దాంతో మనం పోల్చలేం భగవంతుడిని. అది ఎవరు ఆ భగవంతుడిని ఆ విధంగా చూడగలుగుతారు? శుద్ధ భక్తులు, శుద్ధ స్థితికి వచ్చినటువంటి వాళ్ళు ఆ స్థితిని అనుభవించగలుగుతారు అన్నమాట, చూడగలుగుతారు. మనకేంటంటే మేఘాల రంగులో ఉంటాడట కృష్ణ భగవానుడు. మేఘం మేఘం అంటే ఎట్లా ఆకాశంలో మేఘం రంగా, పద్మం అంటే ఆ పద్మనయనం అంటే అలా ఉంటుంది ఆ కన్ను కృష్ణ భగవానుడిది. ఇట్లా మనం ఊహించుకుంటాం. కానీ ఈ ఊహకు అందని స్థితిలో ఉంటాడు ఆయన. ఆ ఊహకు అందని స్థితి ఎవరు పట్టుకుంటారు? శుద్ధ భక్తులకి విదితం అవుతుందన్నమాట. అప్రాకృత శృతుల గుణాలు ఎవరైతే భక్తి చేశారో వారికి కనిపిస్తాయి. ఈ ప్రశ్నకు సమాధానాలు ఎంతో ముఖ్యమైనవి. వీటిని బ్రహ్మోపనిషత్తు అంటారు. ఈ సమాధానాన్ని బ్రహ్మోపనిషత్తు అంటారు. ఇదే చెప్తున్నారనమాట. సైసా ఉపనిషద్ బ్రాహ్మీ పూర్వేషాం పూర్వజైర్ధృతా శ్రద్ధయాధారమేద్యస్తాం క్షేమం గచ్చేత్ అకించనః. నేను చెప్పింది ఎంతో ముఖ్యమైంది. నారదుడు, సనక సనందనాథులు, సిద్ధపురుషులు ఈ బ్రహ్మ ఉపనిషత్తు గురించి వాళ్ళు విని తెలుసుకుని గ్రహించి భగవంతుడి కృపను, కరుణ తెలుసు వాళ్ళకి. భగవంతుడి కృప అంటే ఏంటి అన్నది తెలుసు వాళ్ళకి. కరుణ అంటే భగవంతుడు ఎంత కరుణామయుడు అన్నది వాళ్ళకి తెలుసు. సనక సనందనాథులకి, ఋషులకు కూడా తెలుసు, నారదుడికి తెలుసు, సిద్ధ పురుషులకి తెలుసు. కాబట్టి వాళ్ళు నిర్ణయించి చెప్తారు బ్రహ్మతత్వం అంటే ఏంటి అన్నది వాళ్ళు నిర్ణయించగలుగుతారు అన్నమాట. దాని గురించి దీన్ని శ్రద్ధగా బ్రహ్మోపనిషత్తు గురించి ఈ శ్రద్ధగా మనం వినాలన్నమాట. దీని గురించి చదువుకోవాలి, వినాలి. వినడం ద్వారా మనం ఎవరైతే శ్రద్ధగా పట్టుకుని విన్నారో వాళ్ళకి అవగతం అవుతుంది. అంటే శుద్ధ భక్తులు మాత్రమే, శుద్ధ స్థితికి వెళ్ళిన వాళ్ళకి మాత్రమే అవగతం అవుతుంది అనమాట బ్రహ్మతత్వం. అంటే వినంగా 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 మనలో ఉన్నటువంటి మనలో మార్పు వచ్చేస్తుంది. ఆ శుద్ధ భక్తుల స్థితికి వెళ్ళగలుగుతాం మనం కూడా. మనలో ఉన్నటువంటి అరిషడ్ వర్గాలన్నింటినీ నేను కూడా జయించాలి. కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు వీటన్నింటినీ మనం అన్ని లక్షణాలన్నీ కూడా మనకి కొన్ని చెప్పారు. మనకి అమానిత్వం, అదంబిత్వం, అహింస, శాంతిరార్జవం ఇవన్నీ కూడా 13 నుంచి మనకి 18వ అధ్యాయం వరకు భగవంతుడు ఆ జ్ఞానం గురించే బోధించారు. కాబట్టి ఎవరైతే ఆ విధంగా తయారై శుద్ధ భక్తులుగా మారుతారో వాళ్ళు బ్రహ్మతత్వాన్ని గురించి వింటారు. వినిన దాన్ని అవగాహన చేసుకోగలుగుతారు. అత్రతే వర్ణయిష్యామి గాతాం నారాయణాత్మితాం నారదస్య చ సంవాదం ఋషేర్నారాయణస్య చ. నారాయణుని కథ చెప్తాను విను. ఒక మంచి కథ నారాయణుడు. ఇప్పుడు ఈయన మళ్ళీ నారాయణుడి కథ చెప్తాను నీకు అని చెప్తున్నారు అనమాట. నారాయణుడికి నారదుడికి ఉన్నటువంటి సంవాదం ఇది. ఇద్దరికి నారాయణుడే నారదుడికి చెప్తున్నారు, నేను నారాయణుడి కథ చెప్తాను నీకు విను అని చెప్పినని నారదుడికి చెప్తున్నారు అనమాట. ఈ కథ నారాయణుడు నారదుడికి చెప్పిన కథ నీకు చెప్తాను విను అంటున్నారు. ఏకదా నారదో లోకాన్ పర్యటన్ భగవత్ ప్రియ సనాతనం ఋషిం ద్రష్టం యమున్ నారాయణాశ్రమం. ఒకసారి నారాయణుని కలిసేందుకు నారదుడు బదరికాశ్రమానికి వెళ్ళారట. నారాయణుడిని కలుద్దామని. అక్కడ నరనారాయణులు ఇద్దరు కూడా తపస్సు చేసుకుంటూ ఉంటారు బదరికాశ్రమంలో. నరనారాయణ ఋషులు ఎక్కడ ఉంటారు? బదరికాశ్రమంలో ఉంటారు. అక్కడ ఉంటారు అనమాట. బదరికాశ్రమంలో
అక్కడికే మనందరం కూడా వెళ్ళాల్సిన ప్లేస్. అక్కడికి వెళ్ళి మనం తపస్సు చేసుకోవాలట. మనందరి గురించి కూడా వాళ్ళు మనం సుఖంగా ఉండాలని వాళ్ళు తపస్సు చేస్తూ ఉంటారు ఆ బదరికాశ్రమంలో. ఏం చేస్తున్నారు, ఎందుకు తపస్సు చేస్తున్నారు వాళ్ళు? నారాయణుడి గురించే తపస్సు చేస్తున్నట్ట. అది యో వై భరతవర్షేస్మిన్ క్షేమాయ స్వస్థై నృణాం ధర్మజ్ఞాన సముపేతాం ఆకల్పాద్ ఆస్థితాస్తపః. మనందరి బాగోగుల గురించి, మనం సుఖంగా మనందరూ బాగా ఉండాలి, దాని గురించి తపస్సు చేస్తున్నారట నారాయణుడు. ధర్మజ్ఞానం శమంతో కూడిన తపస్సు చేస్తున్నారు. అంటే ధర్మం అంటే ఏంటి? భక్తికి ఉపయోగపడేది ధర్మాన్ని ధర్మం అంటారు. భక్తికి ఉపయోగపడేది అనమాట. తర్వాత జ్ఞానం. జ్ఞానం అంటే భగవంతునికి సంబంధించిన జ్ఞానం అది. తర్వాత శమం. శమం అంటే భగవంతుని పట్ల ఇక్కడ ఇచ్చారు కదా, ధర్మ జ్ఞాన సమోపేతం అని ఇచ్చారు కదా. అది శమం అంటే ఏంటంటే భగవంతుని పట్ల మనస్సుని కేంద్రీకరించటం, మనస్సును లగ్నం చేయటం అన్నమాట భగవంతుడి మీద. నారాయణుడు నారాయణుడి మీదే ఆ మనస్సును లగ్నం చేసి ఆయన తపస్సు చేస్తున్నారు. ఎవరి గురించి? తన బిడ్డలు, మన గురించి చేస్తున్నారు ఆయన తపస్సు. ఆ తపస్సు చేయడం ద్వారా ఆయనకి, ఆ తపస్సు చేసేటప్పుడు ఆయన ఏం చేస్తారు? ఆయనకి ఆయన లీలలు అన్నీ కూడా ఆయన చూసుకోవటం అంటే ఇష్టంట. అందుకని లీలలు, భగవంతుడి లీలలు ఉంటాయి కదా, అవన్నీ జరుగుతూ ఉంటాయి. ఆ లీలలన్నీ తనని తను చూసుకుంటూ ఉంటారట భగవంతుడు. ఆయన్ని చూడాలని కూడా అనుకుంటూ ఉంటారు. అందుకే లీలలు కూడా జరుగుతూ ఉంటాయి భగవంతుడివి. తత్రోపవిష్టం ఋషిభిః కలాపగ్రామవాసిభిః పరీతం ప్రణతోపచత్ ఇదం ఏవ కురుద్వః. నారాయణునితో చాలా మంది ఋషులు కూడా ఉన్నారట. ఋషికులం, ఋషికులం అందరూ కూడా, ఋషులు కూడా వచ్చి కూర్చొని ఉన్నారు అక్కడ నారాయణుడితో పాటుగా. నారదుడు నువ్వు అడిగిన ప్రశ్న ఋషులు నారదుడిని అడిగారు. ఆ సుఖదేవ గోస్వామి చెప్తున్నారు అనమాట. నువ్వు అడిగావు కదా పరీక్షిత్ మహారాజా, నువ్వు నన్ను అడిగిన ప్రశ్న, బ్రహ్మతత్వం గురించి నువ్వు అడిగిన ప్రశ్న నారదుడు ఋషులు నారదుడిని అడిగారట. అనేదేశ్యమైన బ్రహ్మతత్వం వేదాల ద్వారా ఎలా ప్రతిపాదింపబడుతుంది చెప్పండి అని చెప్పనని అడిగారు ఋషులు నారదుడిని. తస్మై హ్యవోచత్ భగవాన్ ఋషీణాం శృణ్వతాం ఇదం యో బ్రహ్మవాదః పూర్వేషాం జనలోక నివాసినః. నారదుడు నారాయణుని ప్రశ్న అడగగానే నారాయణుడు ఒక కథ, మళ్ళీ కథలో కథ, మళ్ళీ ఒక కథ చెప్తున్నారు నారాయణుడు. అది సనకుడు ఇప్పుడు 9వ శ్లోకంలో శ్రీ భగవాను వాచ స్వయంభువ బ్రహ్మాస్త్రం జనలోకే భగవత్ పురా తత్ర స్థానం మనసానాం మునీనాం ఊర్ధ్వరేతసాం. నారదుడు, ఓ నారదా, ఒకసారి జనలోకం అంటే ఎక్కడుంది మనకి తెలుసు కదా మనందరికీ. జనలోకం అంటే ఎక్కడుంది? భూలోకానికి పైన భూలోకం తర్వాత జనలోకం, తపోలోకం, సత్యలోకం, ఇవన్నీ కూడా వస్తాయి కదా. భూలోక, సువర్లోక, మహర్లోక, జనలోక, తపోలోక, సత్యలోక. ఆ జనలోకంలో మొత్తం ఋషులందరూ కూర్చొని ఉన్నారట. భౌతికమైన జగత్తులో పైలోకాలు అందరూ కూడా అందరూ కూడి ఒకరిని వక్తగా మార్చారు, ఒకళ్ళు చెప్పేవాళ్ళుగా
ఒకళ్ళని ఎన్నుకున్నారు. ఎన్నుకుని అందరూ విందామని చెప్పి కూర్చున్నారు అక్కడ జనలోకంలో. అంటే అవి కూడా భౌతిక లోకాలే, అవన్నీ కూడా అయ్యే సత్యలోకం దాకా భౌతిక లోకాలే. మనకి 15వ అధ్యాయంలో చెప్పుకుంటాం మనం, ఫస్ట్ శ్లోకానే వస్తుంది మనకి ఈ లోకాల గురించి అదంతా కూడా. అది అందరూ విందామని కూర్చున్నారు. సనందనుడు చెప్తూ ఉంటే అందరూ కూడా వింటున్నారట. సనక సనందనాథులు ఉన్నారు కదా, నలుగురు చతుష్కుమారులు, వాళ్ళల్లో సనందనుడు చెప్తూ ఉన్నారట. ఈ ఋషులందరూ కూడా కూర్చొని దేని గురించి? బ్రహ్మతత్వం గురించే ఆయన కూడా చెప్తున్నది. అందరూ కూడా కూర్చొని వింటున్నారు. శ్వేతద్వీపం గతవతి త్వయి ద్రష్టుం తదీశ్వరం బ్రహ్మవాదస్సు సంవృవృత్తః హృదయో యత్ర సేరతే తత్రాహ్యం అభూత్ ప్రశ్నాస్ త్వం మాం యం అనుప్రచ్ఛసి. నేను లేనా అని నారదుడికి సందేహం వచ్చిందిట. ఇదేంటిది, జనలోకంలో అందరూ నీ గురించి ఆ ఋషులు అందరూ చర్చలు చేసుకుంటూ కూర్చొని ఉంటే, పెద్ద పెద్ద వాళ్ళందరూ సనక సనందనాథులు సనందనుడు చెప్తూ ఉంటే నేను ఎక్కడికి పోయాను, నేను లేనా అక్కడ అని చెప్పినాను. ఆయనకి సందేహం వచ్చిందనమాట. నారదుడికి అడిగారు, ఆయన నారాయణుడిని అడిగారు, నేను లేనా చర్చలో అని చెప్పి. అయిపోయింది, ఇంకొక శ్లోకం ఉంది, చెప్పేసేసి స్టాప్ చేస్తాను. మీరు తింటారు కదా ఉప్పగా ఉందమ్మా పప్పు. భాగ్యలక్ష్మి మాతాజీ మ్యూట్ లో ఉండండి. హరే కృష్ణ. హరే కృష్ణ. తుల్యశ్రుత తపశీల తుల్యస్వీయారి మధ్యమః అపి చక్రుః ప్రవచనే మే ఏకం శుశ్రూషవోపరే. నారదుడు నారాయణుని గురించి అడిగిన ప్రశ్నకి సనందనుణ్ణి ఋషులు అడిగారు. మళ్ళీ నారదుడు నారాయణుడిని ఏమని అడిగాడు? అక్కడ నేను లేనా, నేను ఎక్కడికి వెళ్ళాను అడిగారు. అదే ప్రశ్న సనందనుడిని ఋషులు అడిగారు. అంటే ఆ బ్రహ్మతత్వం గురించే అందరూ కూడా చర్చించుకుంటున్నారు అనమాట. బ్రహ్మతత్వం అంటే ఏంటి అనే దాని గురించే చర్చ జరుగుతున్నది అన్ని చోట్ల కూడా. శ్రీ సనందనువాచ స్వసృష్టమిదమాపీయ శయానం సహశక్తిభిః తదంతే బోధయాంచ కృస్తల్లింగైః శ్రుతయః పరం యథాసేనం సంరజం వందినస్తత్పరాక్రమైః ప్రతూషే భౌత్యేషు శ్లోకైర్ బోధయంత్యనుజీవనః. సనందనుడు చెప్తున్నారు అనమాట. ఇది మనకి సస్పెన్స్, నెక్స్ట్ క్లాస్లో చెప్పుకుందాం మనం. సనందనుడు ఋషులతో ఏం చెప్తున్నారు అన్నది మనం నెక్స్ట్ క్లాస్లో చెప్పుకుందాము. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. మాతాజీ ఇది ఏ క్యాంటో మాతాజీ? భక్తులందరికీ ప్రణామాలు. ఆ యూట్యూబ్ ఆఫ్ చేయండి మాతాజీ. అక్కడ ఒక శ్లోకం, అక్కడ ఒక శ్లోకం, లైవ్ ఆఫ్ చేయండి.